أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه، ولا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, তুমার এবং তুমার হাবিবর ঘোষণা অনুযায়ী দুনিয়ার মধ্যে উত্তম মানুষর জামাত নিয়া কালাম শরীফর বাগানো আমি নালায়েক গুনাগার, তুমি মুনিবর শাহানশাহী দরবারো হাত উঠাইছি, ইয়া আল্লাহ। ও আল্লাহ, আমরার হাত উঠানিরে তুমি কবুল ফরমাও। আমরার এই জমাতর পক্ষ থাকি অগণিত সালাতর সালাম, সমস্ত দিনর কালাম শরীফর তেলাওয়াতর সওয়াব দু জাহানের সর্দার হজরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতো পৌঁছাই দাও। তামাম আম্বিয়ায়ে কেরাম, সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, সলফে সালেহিন, গউস কুতুব অলি আউলিয়া সমস্তর খেদমতো সওয়াব পৌঁছাই দাও। ও আল্লাহ, আদম আলাইহিস সালাতু ওয়াস সালাম থাকি লাগাইয়া আজ পর্যন্ত মাটির নিচে যত মুমিন মুসলমান শহীদ আছইন, তামামর খেদমতো সওয়াব পৌঁছাই দাও। খাস করি আমরা যারা হাত উঠাইছি, ইয়া আল্লাহ, আমরার হকো যত মুর্দেগান আছইন, আমরার তামাম মুর্দেগান অকলর খেদমতো সওয়াব পৌঁছাই দাও। ও আল্লাহ, আমরা যারা মাই বাপ হারাইলাইছি, ইয়া আল্লাহ, আমরার কবরবাসী মায়ার মাই বাপর খেদমতো সওয়াব পৌঁছাই দাও। কালাম শরীফর নূর দিয়া আমরার কবরবাসী মাই বাপর অন্ধর কবররে রোশন করি দাও। আমরার মাই বাপর আত্মাখানরে আমরার উপরে রাজি আর খুশি করি দাও। ও আল্লাহ, আমরার মাই বাপর লাগি আমরারে নেক ইয়াদগার হিসাবে কবুল ফরমাও। আমরার কবরবাসী মাই বাপর কবরে আর মদিনা শরীফের মধ্যখানের হেজাব উঠাই দাও। আমরার দাদা দাদি, নানা নানি, খেশ আকারিব, ভাই বেরাদর, আত্মীয় স্বজন, আমরার খানদানর তামাম মুর্দেগান অকলরে মাফ করি দাও। ও আল্লাহ, আমরা জিন্দা মাই বাপর হায়াতো বরকত এনায়েত ফরমাও। ও আল্লাহ, আমরার বেমারি মাই বাপর বেমাররে শেফা করি দাও। ও আল্লাহ, আমরা যারা হাত উঠাইছি, ইয়া আল্লাহ, জিন্দেগির জানা অজানা তামাম গুনা নিয়া তুমি মুনিবর দরবারো হাজির অইগেছি, ইয়া আল্লাহ। কালাম শরীফর উসিলায়, কালাম শরীফ পড়নেওয়ালা বাচ্চাইন্তর হাতর উসিলায় আমরার জিন্দেগির জানা অজানা তামাম গুনারে মাফ করি দাও। ও আল্লাহ, শয়তানর ধুকাত পড়িয়া জিন্দেগিরে বরবাদ করিলাইছি, আল্লাহ। শয়তানর ওয়াসওয়াসা থাকি আমরারে তুমি হেফাজত ফরমাও। আমরার বাকি জিন্দেগি তুমার মকবুল গুলামি নসিব ফরমাও। ও আল্লাহ, যেলা গুলামি করলে তুমি মুনিবে কবুল করো, অলা গুলামি করার আমরারে তৌফিক দান ফরমাও। ও আল্লাহ, ই আহলে জমাতরে তুমি কবুল ফরমাও। খাস করি আমরার পড়নেওয়ালা বাচ্চাগুন্তরে তুমি কবুল ফরমাও। ও আল্লাহ, ইগুরার জেহেনরে জেহনে জকি বানাই দাও। ও আল্লাহ, ইগুরার সিনার লাগি তুমার কালাম শরীফরে কবুল ফরমাও। ও আল্লাহ, তুমি তো চাইলে নালায়েকরে লায়েক বানাই দিতায় পারো, ইয়া আল্লাহ। তুমি তো চাইলে বেকামারে কামর জুকা বানাই দিতায় পারো, ইয়া আল্লাহ। ও আল্লাহ, তামাম পড়নেওয়ালা বাচ্চাইন্তর মাই বাপর আশারে নেক বানাই দাও, মকসুদে মঞ্জিল পর্যন্ত পৌঁছাই দাও। খাস করি যে বাগানো জমা অইয়া আমরা হাত উঠাইছি, ইয়া আল্লাহ, তাহফিজুল কোরআন একাডেমিরে তুমি কবুল ফরমাও। তুমার বন্দা অকলে পরিশ্রম করি এই আয়োজনর ব্যবস্থা করছইন, ইয়া আল্লাহ। কালাম শরীফর আয়োজনরে কাইল কিয়ামতর ময়দানো নাজাতর উসিলা হিসাবে কবুল ফরমাও। ও আল্লাহ, তুমার মায়ার বন্দা অকলর হাতর উসিলায়, মাসুম বেগুনা বাচ্চাইন্তর হাতর উসিলায় আমরার দুয়ারে তুমি কবুল ফরমাও। আমরারে মউতর সামান জোগাড় করার তৌফিক দান ফরমাও। আমরারে মরণর আগে তুমার বাড়ির আর তুমার হাবিবর বাড়ির মেহমান হিসাবে কবুল ফরমাও। ইয়া আল্লাহ, আজকের এর আয়োজনর সমস্ত সওয়াব আমরার পীর মুর্শিদ ফুলতলি সাব কিবলার খেদমতে নিয়া পৌঁছাই দাও। তুমার অলির রুহানি ফয়েজ দিয়া আমরারে ফয়েজিয়াব করি দাও। ও আল্লাহ, তুমার অলির দরজাতরে বুলন্দ ফরমাও। ও আল্লাহ, বড় সাব কিবলার হায়াতো বরকত এনায়ত ফরমাও। ও আল্লাহ, আখেরি দরখাস্ত মৌলা, যেদিন তুমি মুনিবর মনশা অইবো, এই জমিন থাকি আমরারে উঠাই লইতায়, ইয়া আল্লাহ। মরণর ঘাটো আমরার ইমানর বড়াখানরে ডুবাইও না, ইয়া আল্লাহ। ও আল্লাহ, দৌলতে ইমান আমরারে নসিব করিও। ও আল্লাহ, দৌলতে ইমান আমরারে নসিব করিও। তুমার হাবিবর চেহারায়ে আনোয়ার আমরারে দেখাইও। কলমা পড়াই পড়াইয়া ইমানের সঙ্গে আমরারে খাতেমা বিল খয়ের নসিব করিও। وأفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين.